హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బిఎస్కే ఎడ్యుకేషన్ ఛానల్. ఫ్రెండ్స్, మీరు మా ఛానల్ను మొదటిగా విజిట్ చేసినట్లయితే మా ఛానల్ను సబ్స్క్రైబ్ చేయండి. దాని పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం ద్వారా మేము ఎప్పుడు అప్లోడ్ చేసే జాబ్ అప్డేట్స్ను నోటిఫికేషన్ రూపంలో పొందవచ్చు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బిఎస్కే ఎడ్యుకేషన్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మరో ముఖ్యమైన అప్డేట్తో ముందుకు వచ్చాం. ఇండియన్ రైల్వే తరఫు నుంచి మనం అందరం రైల్వే ప్రొటెక్షన్ ఫోర్స్ ఆర్పిఎఫ్ సంబంధించి పోలీస్ కానిస్టేబుల్ మరియు ఎస్ఐ పోస్టులకు గాను నోటిఫికేషన్ పడుతుందని ఎంతగా ఎదురు చూస్తున్నాం. దానికి సంబంధించి ఇండియన్ రైల్వే వారు ఒక ఇంపార్టెంట్ అప్డేట్ను ఆర్పిఎఫ్ ఇండియన్ రైల్వే వెబ్సైట్లో పోస్ట్ చేయడం జరిగింది. ఇది ఎవరైతే ఆర్పిఎఫ్ పోస్టులకు ప్రిపేర్ అవుతున్నారో వారికి గొప్ప శుభవార్తగా చెప్పుకోవచ్చు. ఆ అప్డేట్ ఏంటో చూసినట్లయితే ఆర్పిఎఫ్ మరియు ఆర్పిఎస్ఎఫ్ రిక్రూట్మెంట్ 2018 సంబంధించి ఒక ఇంపార్టెంట్ అప్డేట్ను ఇండియన్ రైల్వే అఫీషియల్ వెబ్సైట్లో అప్డేట్ చేయడం జరిగింది. దీని ప్రకారం నోటిఫికేషన్ను రిలీజ్ చేయడం కంపల్సరీ ఉంటుంది. ఈసారి అభ్యర్థులు గమనించాల్సిన విషయం ఏంటంటే దీంట్లో కానిస్టేబుల్ మరియు సబ్ ఇన్స్పెక్టర్ మేల్ అండ్ ఫీమేల్ 2 జాబ్స్ ఉన్నాయి. మరియు కానిస్టేబుల్లలో పీయూష్ గోయల్, మా రైల్వే మంత్రి పీయూష్ గోయల్ చెప్పిన విధంగా 50% రిజర్వేషన్ ఫర్ ఉమెన్స్ ఉంటుందని చెప్పడం జరిగింది. మరియు అలాగే కొత్తగా ఎస్ఐ ఇన్స్పెక్టర్ పోస్టులు కూడా ఉంటున్నట్టు ఈ వెబ్సైట్లో పెట్టడం జరిగింది. ఇంకా నోటిఫికేషన్ అండర్ కన్స్ట్రక్షన్ అని చూపించడం జరుగుతుంది. సో అభ్యర్థులు గమనించాల్సిన విషయం ఏంటంటే కంపల్సరీ కానిస్టేబుల్ అండ్ ఎస్ఐ నోటిఫికేషన్ ఫ్రమ్ ఆర్పిఎఫ్ ఉందని గమనించి అభ్యర్థులు ఇప్పటి నుంచే ప్రిపేర్ కావచ్చు. మరియు అలాగే దీనికి సంబంధించి ఫ్యూచర్లో వచ్చే అఫీషియల్ నోటిఫికేషన్ కోసం మీరు మిస్ అవ్వకుండా ఉండాలంటే మన బిఎస్కే ఎడ్యుకేషన్ ఛానల్ సబ్స్క్రైబ్ చేయండి. మేము అఫీషియల్ నోటిఫికేషన్ రాగానే మీకు మరో అప్డేట్ ద్వారా తెలియజేస్తాం. ఇది రైల్వే ఉద్యోగాలు పొందడానికి ఒక గొప్ప అవకాశం. ఇంతకుముందు ఏఎల్పి, గ్రూప్ డి మరియు ఇప్పుడు ఆర్పిఎఫ్ ఇటువంటి అతిపెద్ద రిక్రూట్మెంట్ ఎప్పుడూ జరగలేదు. సో ఫ్రెండ్స్, ఇటువంటి మంచి అవకాశాన్ని సద్వినియోగం చేసుకోండి. మీకు రైల్వే నుంచి ఏ ముఖ్యమైన అప్డేట్ వచ్చినా మన బిఎస్కే ఎడ్యుకేషన్ ఛానల్ నుంచి అప్లోడ్ చేయడం జరుగుతుంది. ఫ్రెండ్స్, ఈ వీడియోకి సంబంధించి లింక్ ఈ వీడియో కింద డిస్క్రిప్షన్ బాక్స్లో ఇవ్వబడుతుంది. అభ్యర్థులు అక్కడి నుంచి ఆ వెబ్సైట్ నుంచి వెళ్ళి ఈ పూర్తి వివరాలు తెలుసుకోవచ్చు. ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. ఫర్ మోర్ ఇంట్రెస్టింగ్ జాబ్ అప్డేట్, జస్ట్ సబ్స్క్రైబ్ టు బిఎస్కే ఎడ్యుకేషన్ ఛానల్. థ్యాంక్ యూ.